来此已是喜马家，孩儿就此拜别，望母亲多多保重。 去吧，去吧，你只想着考功名，做大官，媳妇过门才3天，你就这样走了。我老了，想抱孙子，你呀，你呀。 母亲。 婆婆，夫君怀抱鸿鹄之志，正是婆婆教子有方。眼下大敌在肩，不能耽误。但愿夫君此去，科场得意，早日归来。至于婆婆的心愿么，等他回来也不迟。 哎呦呦呦呦呦！既然你们小夫妻都已商量好了，我老太婆还说什么呢？文龙，你此去呀，日落早头霜，清明在登程，逢山石碎，你要仔细呀，莫忘了为娘盼儿早回门。 孩儿记下了。 你们小夫妻再说几句。此去不管生与死，也做几心好生归。表兄，表弟来了。 表兄，船已雇好，书童永远在岸上等你。 有劳表弟。 表兄，我这里纹银20两，是表弟送你的贺礼，愿表兄此去，鱼跃龙门，状元及第。 不不不，路上盘缠虽不宽裕，但借借一些也是可以的，不敢再劳表弟了。 哎，都说是穷家富路，出门在外，千山万水，宽裕的好。来，带着吧。 如此，多谢表弟。月英，来，表弟，义兄出门在外，家中老母妻小，还望贤弟多多照看。 不劳表兄吩咐，小弟自当尽心。 多谢表叔。相公！相公，快走吧，船老大催得紧，说是潮水落了，就走不成了。 如此，文龙告辞了。 相公，快呀！文龙，文龙。相公，快走吧，再拘传下去啊，只怕这江里的水落了，这眼里的水呀，又涨了，那就走不成了。相公，快走吧。老爷，你带上纹银，速速与我回家报信去吧。 是，老爷保重。 匈奴单于迎接大哎呦！丧事起来，丧事起来。我看到公主放恿了，我看到公主放恿了，我死而无憾了。 什么公主？ 啊，公主，她，丧事，丧事。 这究竟是怎么回事啊？ 弟妹们！与我断了！ 是。 断了！ 没有我的命令，不许轻举妄动，退下。是。你们是？ 哼，偷看公主放恿，还敢要装模作样？ 到底谁是公主？ 大胆！公主在此受礼，胆敢闯入偷看，与我断了！且慢！公主，呵呵，不等公主见笑，没有屈死的冤枉，就让她看上一眼，叫她死而无憾。 你就是公主，公主就是你，真是出人意料，难以置信。 公主美貌，上天杰作，自然是出人意料，令女夫难 信。错了，公主你以为错了。公主相貌，我无意欣赏，公主轮廓，令人担伤。回眼头落地，看一眼见下巴，那造物的天公也糊涂，叫用错配狠心肠。 聪明人如此大方，只管在我乱评说。但见他风吹雨打三分傲，刀剑相加从容谈。男儿铁骨怎能比，不与公主一口。你是什么人？从哪里而来？啊，看你衣服打扮，举止言谈，也是汉邦人士，竟从中原而来。 哦，算是给你说对了，我来自中原，西乡礼仪之邦。朝歌天子见过玉女，却从未想到，在这乾坤底下还有一位公主，因美貌而杀人。 在你看来，偷看公主美貌，难道就不该杀吗？ 公主，爱美之心，人皆有之。可我中原女子美而不娇，温柔似水，公主与她们相比， 大胆！我知道公主美貌甲天下，须眉薄发白皎洁，今朝在座头一回，羞愧难当，怒不敢假。举刀杀了她。不觉心事忙。进不能，退不下，又苦又怕。怎么了？我的小公主怎么了？谁欺负你？谁敢欺负你呀？ 他，就是他嘛！ 好，杀了他！快快杀了他！ 杀不得，杀不得！ 哈哈，在我小公主眼里，还有哪个男人杀不得的呀？ 大会之际，刘文峰参见段誉。 啊哈！原来是大汉使节啊！哎呀呀呀呀呀！这倒真是杀不得的呀！哈哈哈哈哈！本王承过汉天子恩德，亲迎大使而来，不想在此相遇啊！哈哈哈哈哈！ 本使节受汉天子差遣，弘扬圣旨，化缘仁德，千里迢迢送来诏书亲传与寿礼。 多谢汉天子！哈哈哈哈哈哈！ 阿爸，阿爸，这个大汉使节当是马娘心意的。 哎呀，你真无脑！哈哈，小女无知得罪大使，还请多多包涵。 不必介意。 那好，恭迎大汉使节回宫。好，好，好。哎呀呀呀呀呀！阿娇啊，这婚事刚到，立马招亲，这恐怕不妥吧？ 有什么不妥？平常你怕我嫁不出去，如今我要嫁人，你又说不妥，你到底为的什么事嘛？ 我不是这个意思。我是说，我的阿娇公主乃是金枝玉叶，多少沙漠王子，你都视为粪土。如今这刘文龙，文弱书生，一介书生，这样急急忙忙嫁与他，你不怕掉价吗？ 本公主要恨就恨，要爱就爱。阿爸若是不肯说媒嘛，好，那我自己跟他说去。 不不不，我说，我说。 不怕你不说。 哎呀呀呀呀呀！ 阿爸，大婚时节来了。 哎呀呀呀，你回避，你回避。 阿爸。 好好好好好，去去去去去去。来，快快有请啊！哎呀呀呀呀呀，又怎么啦？ 阿爸，这个媒你只许说成，不许说断。 哎呀呀， 你要是说不成呐， 怎么样？ 我把你养狗吃。 快快回避，来，快快有请大汉司机。哈哈， 传亲，见过传亲。 他是从中原而来，从中婚王生的，本王特赐家宴，以表谢恩。 谢过传亲。 请上楼。 请。 大师，今年贵庚几何啊？ 虚长20春秋。 哦，倒也合适。哈哈哈。大师，敝国虽为边陲小邦，不似中原繁华，却也是牧野万里，兵强马壮。这宫中尽收宫妓美女，奇珍异宝。大师若能长留敝国，尽可享受荣华富贵的喽。 多谢传爷好意，文龙身为司机，不为荣华富贵而来，但求不辱使命而归。 啊，哈哈哈哈哈哈！你们中原有句话，叫做“既来之，则安之”，这委屈二字，不提也罢，不提也罢啊！哈哈哈哈！ 传爷此言何意呀？ 这个嘛。 传爷有话，但讲无妨。 哎，那个嘛。啊，请，这，哎呀呀呀，大师听了。小王公偏居一方，却也是为民震慑众小邦。你少年英俊状元郎，可谓敝国一栋梁。老王我今儿立国，与大汉联姻，和你为东堂。这是万万使不得的。 如何使不得？如何使不得？ 哎呀呀呀呀，女儿啊，这汉卿联姻，当与凤华有国事相关，你这个样子啊，哎呀呀呀，叫我的脸面往哪里摆哦？ 我的事，我自己跟他说明。 哎呀呀，女儿啊！ 本公主情愿嫁你，你是愿意还是不愿意？ 公主听了。你是谁？ 他说他已经成婚，家里有个贤妻。 贤妻？ 正是。 难道你妻比本公主还要美吗？ 我妻小月英，也许难比公主貌美，但贤德温顺，却是无人可比呀。 啊，你只要贤德，不要美貌，这还不容易吗？美貌千分人难为，贤德万分人也为。只要我美貌公主也贤德，哪怕你吕文龙不嫁我嘞。 哎呀呀呀，女儿啊，哎，哎，女儿，女儿，女儿。哎呀呀呀！你看，你看，你看，老王我一世为民，称霸沙漠，就是那这个女儿，哎呀呀，没有办法哟。 是啊，公主她任性无为，这都是不受教化的缘故。像我中原女子，绝不会如此。 哦，中原女子真的如此贤惠吗？ 那是当然。 大师，事已至此，我也不与你谈婚论嫁了。不如请大师做我阿娇的先生，教她学学妇道，也可去我一块心病啊。 不找东厂做先生，他乡待见我推身。承蒙善语器重，文龙身为司机，宣扬教化也是我的分内之事。 好！哎呀呀呀呀呀，这就好，这就好啊！哈哈哈哈哈哈！来来来，快快有请公主。 有请公主。 哈哈哈哈哈！将军且好，快去拜过你的先生。 什么？他不是我的驸马吗？ 就容他拜先生，天长地久，共事成。 好吧，你真坏，拜见先生。 哎，公主，公主啊，依仗之相，皮毛而已，要真懂得女德妇道，还要脱胎换骨，从头学起。 好，只要先生喜欢，我就从头学起。 好。 不过，我只要先生的贤妻，除此之外，别的一概不要。 哎呀，先生，你就答应了吧，你的妻子不正是现成的课本吗？ 我的妻子？ 先生，我一定要答谢。 贤妻，母亲啊！ 你在哪里？野菜，这就去烧。 又是野菜，我实在难以下咽哦。 媳妇无能，待你受苦了。 这不怪你，巧妇难为无米之炊，只有等我侄儿送香来了。怎么，我一提起送香，你避开作甚？媳妇啊！送香是我的侄儿娘家人，从小与文龙情谊深，他父母一单身，把姑母当娘来奉承，我气的那一点，于情于理不过问，你又何必多见我？一提送香脸色沉。 送香虽好，也是坏心人，我与他说到平谁人见见真情，只怕真情还不清。婆婆你且将去上人来，常把野菜送几斤，但等文龙回家来，定将官司告了祖母老娘亲。 我年纪大把，黄金路西进，终日里饥肠辘辘硬扛菜，我饿死也是一个文龙一去不回，他的情你不肯领，自己又没办法。你只晓得哭，哭，哭又哭不出白米饭来呀。文龙，你快回来，你快回来呀！文龙，你快回来！出门斩断把黄芦，只怕归来一身苦。这年生计难，苦辣关事主。从前抓老虎，还有那月英表嫂千岁多。相这下有礼了。 表嫂，不必客气。 表嫂这 是侄儿来了吗？ 哎，姑母，是侄儿来了。 来了甚好，来了甚好。我那不孝的儿子一去不回，我怕你也不来了。 姑母，侄儿在外也多方打听，可年岁不太平，总是无法打听到表兄的下落。 3年过去了，渺无音信，也不知他是死是活。 姑母，你不必难过。姑母，你看，侄儿给你送米来了。 米？ 啊， 真的有米啊！米好，米好，媳妇啊，快烧碗米粥来。 啊，我去，我去。啊。 侄儿， 哎，啊， 来。 姑母，来坐。 哎呀，侄儿啊，这灾荒岁月，亏得侄儿相助，我这把老骨头才得以活命哦。 姑母， 可你也老大不小了，该娶一门亲，成个家才是。 老姑母一语戳心头，松下顿觉默然声。老大不小已娶亲，这心思与谁十分 平。侄儿， 姑母啊，男大当婚理是理，姻缘是缘，缘非谈。 姻缘是线先要牵，不托媒人哪有缘？明朝姑母托媒去，行相亲事你我有。 不不不不不，叫姑母千万莫托媒，侄儿暂时不娶媒。 婆婆，米粥烧好了，婆婆请用。 我不想吃了。 婆婆，怎么了？ 侄儿的婚事没有着落，我心里不好过。 哎，姑母，米粥凉了，米粥凉了，你快喝吧，啊。 哎呀，多好的米粥啊！媳妇啊，你也来喝几口。 媳妇是有吃的。 你又来啦？难得今朝有米粥，你还要吃的呀？来， 婆婆，你自己吃吧。 哦，我吃米粥，你吃咸菜，你叫我心里好过吗？ 表嫂，多吃咸菜有伤身体，这是姑母做点心，你再喝上几口米粥，又有何妨啊？ 不。哎呀，你看，你看，天天吃咸菜，一张脸吃得比咸菜还要黄了，让我拿去倒掉。 宝宝，你不能倒！宝宝，你不能倒！你们不能倒！你们不能倒！你们不能倒！ 秀英，秀英。 一切，一切，你轻轻声张。的呀，我多就会归难当。你生要成归来，死要还乡，是怎么不明不白不痛不痒，枉度生年归难当。媳妇，你不该如此为难自己啊！媳妇。 要说实话，有几两，句句当在心坎上。他自比野菜贪高贵，狮子手臂看金娘。云开山头也，我把家的粮表上，我今日爱你不虚话，不去不来不勉强，说少有病问题，同样父母也应当。你若不知华人事，权当邻里来相帮，我一点点记在账，一种种写情上。只等文龙回家来，你借钱还钱，借粮还粮，两家人夫妻一个伴，今岁何在各自亲亲的两。表嫂，宋家我是个生意人，来往的账目都记在上面，这下你可放心了。表嫂，你真是个长空岩谷。不为人如松阳离团去。雁过留声声悲岁还有情，情难断，情难断，心更久。这是不过真之美，16年冬和年风年上人结冰下，岂无温情永年留。真来是是不该知终有尽，归去来兮终须追。我还是要向淳于言明去意。在此偏乡间，门内也不敢看真颜，心慌意乱 为何来？无边烦 恼成一片。 先生，先生在上，学生有礼了。 公主免礼。 先生，天气已经寒凉，先生孤身一人，还要多加珍重。 多谢公主。 先生，多时不见，先生是否憔悴了？ 是老了，我年将不惑，去时苦多，只是公主不该虚度年华。 这样的话，阿娇不知听先生说过多少遍了。可我并没有在虚度年华，我是在学习五堂女德呀。 公主，文龙之意，难道公主还不明白？文龙告辞。 先生，先生。来，传我求见父王。 娇公主求见。 哈哈哈哈哈哈！ 阿爸！ 哦，我的阿娇公主来了啊！ 女儿见父王请安。 哎呀呀呀呀，女儿啊，外面风大露冷，这请安嘛是不必认真的。 阿爸此言差矣，君臣早朝，父女请安，此乃深夜大教，怎能不认真呢？ 你倒教育起我来了，这都是你先生教的吧？哈哈哈哈哈！阿娇啊，近来刘文龙来过多次，都被我挡在外面。哈哈哈哈哈！ 阿爸，先生有事求见，你怎能拒之门外呢？ 这还不是为了你吗？ 阿爸。 阿娇啊，快告诉阿爸，那刘文龙到底对你动心了没有啊？怎么，他欺负你了？没有？哎呀呀呀，那你为何这么愁眉不展呢？来，对阿爸笑一笑。 阿爸。 笑一笑。哎呀呀呀，笑得比哭还难看。哎，阿娇，你哭。 阿爸。阿爸，女儿已经30有2了。 哎，30有2也是我的娇娇嘛。 阿爸，你仔细看看，女儿我还是当年的阿娇吗？ 阿娇， 阿爸， 阿娇。16年光阴，梦一场。来，学本王口谕，所有小公主，在大汉世界刘文龙为驸马，今日完婚。 父王，此事万不能，先生商议才是。 我还要商议，要不是那个刘文龙，今日成亲的倒不是你，而是我的外甥。 父王， 不必再说，一切由父王做主。女儿啊，你只管打扮打扮，去做新娘吧。快取我的银钗刀马！苍天问我，我问月英。 先生，在你心里，真的只有小月英吗？ 文龙之心，你天可见。 在你心里，阿叫我真的就一文不值吗？ 文龙之心，唯天可见。 我成全你，先生，你看，这是过关银牌，你拿去吧。前方哨卡四邻，没有银牌，你是过不去的。有这片宝玉吗？他虽无福气，也是千里，你既让他，不休今日却能见到我的师娘小月英了。 阿娇，阿娇。我与你16年交会恩师。笑。 你上坟路回去吧。儿子，在你看来，我还像一个汉家女子吗？阿娇，阿娇， 阿娇，阿娇。阿娇留你，如今阿娇死了，你回去吧。表嫂。 啊，是表嫂来了。 我家姑母送寿礼来的。 哟，娘，你破费了。 一点心意，理所应当。 表嫂，你的衣衫破了。 哦，无妨，无妨。 来，我来替你缝几针。 哎。啊，我去请姑姑母去，我去请姑母去。姑母， 哎， 侄儿来了。 哦，是东乡来了啊。 侄儿给姑母拜寿来的。 哎呦，姨娘你费心了。 应该的，应该的。姑母，坐好。 哎。宝宝，这是小姐做的新衣。哎呀，小姐，真难为你了。 啊，请坐。姑母，这是送你的寿礼。 月英宝宝，寿比南山。 这姑母不辞东海。 我哪有这么好的福气哟？宝宝，怎么了？媳妇啊。婆婆一个老人去，上有孝男居，只怕一旦上手去，两人相交更可忧。 姑母。 还有你父母的送香，不言担起相随。 姑母，今天是你寿诞之喜，你别再说这是伤心话了。 不，事到如今，我不能不说了。你们过来。文龙一去，已有16年了。石沉大海，杳无音信。我不信他还活在人世。倘若他真还活着，这16年来不痛不痒，我也不认这个儿子了。 姑母。 不，不。今日是我做主，将你们啊，两根苦藤牵出，当个继儿命根子，终于两相依，看苦同心苦，了却多年心头怨，落实老身思梦。 姑母，你们这是不讲话了。想当年我与他有约定，表叔嫂要做亲，亲戚相认，松下君上常在话，回到家中能亲热。子，我老太婆也不许你再来牵挂。啊，这份寿礼，你拿回去吧。啊，这从今以后，你再也不要到我家来了。姑母，你走吧。姑母。 表嫂， 谢婆婆。夫苦年轻， 你说什么？ 我说，表叔若不嫌弃，月英愿与表叔结为夫妻。 啊！你，姑母！啊！ 表叔，表叔，表叔，哎呀，表叔， 侄儿， 侄儿，这怎么办呢？ 儿啊，解铃还须系铃人，办法么在你身上啊。 对对对，我去拿碗米汤来。 米汤？哎呀，米汤有什么用？他又不是饿昏过去要喝米汤，哎呀，他是要喝还魂汤。 哦，还魂汤，还魂汤。哎呀，还魂汤在哪里呀？ 你就是还魂汤啊。儿啊，只要你轻轻捏捏地唤他，他就会醒过来的。 表叔，你醒醒，表叔！ 哎呀，你再叫表叔，他就醒不过来了。 松香，你醒醒！松香，你醒醒！松香！ 松香，松香，唤得清。 松香。 多谢你，孤臣表叔，唤我名。 松香， 哎， 我都老了。 人生在世，谁能不老？我叫你真情不老。 真情不老。松香，明日是我与文龙在西马桥分别16年的日子，你我成婚之前，我要祭告于他。眼前就是西马桥，一见此桥观丹青，这桥上坐的可是我王尔聪，这桥下碧波，可是贤妻伤心泪，恨不能一脚跨进家门去，诉衷肠。高抬长跪。一别多年，不必猛浪回家。大嫂，大嫂！ 客官。 相瞒大嫂，我要向你打听一户人家。 请问客官，这方院子内，你要打听哪户人家？ 我要打听这西马桥边刘文龙一家。 刘文龙？你打听他做什么？ 哦，我与他尊亲干故，我知道刘文龙当年上京赶考，一去不回。 他知道文龙下落，刘文龙也是此。 刘文龙当年考中状元，受皇上派遣，作为和藩使臣，出使番邦，羁留难回。 那他为什么不报信回家？ 只怕书童佣人回家报信。 佣人，佣人何曾来过啊？15年后，他终于重返帝京，伪造复命。受皇上嘉奖，被封为本地州官，如今他已经回到故乡来了。 你是什么人？ 我就是16年前不曾回来的刘文龙。 不！不！他是年轻风生，风流倜傥，哪像你，满脸胡须，一脸风霜，你不拿镜子照一照？ 镜子，这镜子啊，伴我整整16年啊！师姐，我已经回来了，我们回家吧，啊。 回家，回家。我怎么能回家？ 月英，我一别多年，想必你与母亲受尽苦难，你有什么委屈，只管说来，为父为你做主。本官为你伸冤。 你的也是本地州官。 对，我开封知府，坐镇本州。 好啊！叫声知府大老官，民女月英来求冤。为生是海难申诉，三顾长奔高堂。 你状告哪个？ 我状告他刘文龙，抛弃的我十五年，妈妈生死无情，不见家书几篇。二状告刘文龙，你当众亲情只一遍，家下连夜到大街，你生死不问心何。三状还告刘文龙，高考有为在心底，16年我是一个小人吧，地风浪起的那里，江南西施是松香，生命繁华江里，今日我骑马桥上摆生计，几把我曾松香起。刘文龙，你不是不到大家湾，哎，月英啊。母亲，不孝儿回来了。母亲，文龙回来了。你为什么到今天才回来？你为什么到今天才回来？母亲，我没有你这个儿子，我没有你这个儿子。 不，娘，不， 娘。娘啊娘啊！你为国为家，样样不缺。可你贤婿之死，你都看见，杀了你心酸，一言难尽。与媳妇侄儿共历艰难，才结下这生死之亲，山高水长。儿啊，你莫怨为娘狠心，不忍儿郎，这苦果只有你一人吞下，独自承担。 母亲， 你还是远走他乡吧。 姑母，姑母，难道我不该回来？难道我真的不该回来吗？看来我是真的不该回来呀！母亲保重。表弟，多谢你16年的照应，现在请你让开，我要上路了。拼命上课。 表兄，你我之间还有一笔账未清，你怎么能走啊？ 账？你还要怎样算账啊？ 松下自古生意人，往来账目要清爽。老姑母是长辈，红娘孝敬理应当。代表上真情爱，三生既能敢担当。想想表嫂做人难，看看姑母老泪淌，哪有你表兄包容你，才乐也苦生。归故乡。只要你母子之孝，夫妻团圆。我情愿金丹银郎在四方。 表弟， 表兄，只要你留下，我们两家的账不是就清了么？